เอาพี่น้อง สวัสดีค่ะ สวัสดีตอนเช้าเด้อพี่น้องเด้อ เช้าก็บ่เช้าปานใดดอก สวยแหน่จักหน่อยดอก ซักผ้าซักแพรหากะแล้วพี่น้อง ข้าวยังบ่ได้กิน พ่อใหญ่เพชรลาวว่าลาวอยากกินนั่นอีหยังบุ ลาวอยากกินตำว่าซั่น เมื่อคืนนี้ก็ตำบักหุ่งนะพี่น้องเอ้ย ก็สิอยากกินตำอีกแล้วติ ซี้นก็บ่อยาก เป็ดก็กินแล้ว เบื่อบ่ ต้มซิ่งก็ยังว่า หาสิ่งที่อยากกันนะ แกงหน่อไม้ฮ้อนๆ ปะ หน่อไม้ก็ ข่อยแนวอยาก ไปซื้อเอาตลาด ไม่ไล่ ข่อยอยากกินต้มซิ่ง ไปซื้อหน่อไม้แล้วจบ ถูกหรือพร้อม ประหยัดพร้อม ต้มซิ่ง มันไม่มีดอกต้มซิ่ง ประหยัดด้วยเนาะพี่น้องเนาะ แล้วหน่อไม้ลุงเบิดบ่มีบ่ หาเอาแถวนี้ แกงก็ได้จักถ้วยหนึ่ง แกงยามใดก็กินแซ่บยามนั้นเด้อล่ะนี่ เออ สอกน้อยๆ นี่พอเก็บ ข่อยก็สิมาอธิบายชี้แจงเด้อพี่น้องเด้อ กรรมของการด่าแม่ เออ โอ้ ก็ยังงั้นเนี่ยเศร้าคือเตียนกรรมของการด่าแม่ จบไปโดนแล้ว บ่เศร้า เพิ่นเว้าอีหยังก็ เอาสิเว้าก่อน กรรมมีหยังก่อนเนาะ มาถึงจุดนี้ได้ยังไง บ่ ครอบครัวนี้มาถึงจุดนี้ได้ยังไง จนไม่เหลืออะไร เพิ่นว่าเนาะ เป็นตาอายคนเนาะ ว่าซั่น สิบอกไว้ให้เด้อ คำที่เว้าแบบนี้นะ มันบ่แม่นว่าการไปหาเอาของคนใด การที่มีเงินมีคำคือหาด้วยน้ำพักน้ำแรงตัวเองได้ เออ จั่งว่าสิอายคน มันบ่แม่นไปลักเล็กขโมยน้อยได้ ถ้าคนเฮามันเคยมีแล้วมันสิบ่มีแล้ว มันบ่แม่นการลักเล็กขโมยน้อยได้ จั่งสิใช้คำว่าเป็นตาอายคนนะ สิบอกมาให้ เออ อ๋อ สร้างมากับมือ สร้างมากับมือ เออ จนบ่เหลือหยังบ่ เอาเหลือบ่เหลือ เธอสิมาเดือดร้อนทำไมอ่ะ ครอบครัวฉัน ต่อให้ฉันมีหรือเธอมี เธอก็บ่ได้ให้ฉัน ฉันมี ฉันก็บ่ได้ให้เธอ เธอนะ จะมาซ้ำเติมทำไมเนาะ เออ จะมาซ้ำเติมกันทำไม จนบ่เหลือหยังเป็นตาอายคนแท้ปะ เอ้า อย่างน้อยก็เหลือชีวิตไงคะ ชีวิตยังมีให้คนต่อสู้ แม่น ซั่นเขาสิว่าอัน ท้อได้แต่อย่าถอย คนเฮามันก็มีขึ้นมีลง มันมีที่ไผที่มัน ณ ตอนนี้ไม่มีอะไรสำคัญไปกว่าลูกข่อยแล้วก็กำลังใจจากเอฟซีที่เพิ่นเท่านั้นนะ ทำไมการที่ไม่มีอะไรต้องอายคนด้วย เพราะว่าข่อยบ่ได้ไปขอคนเด้ เออ บ่มีก็บ่มีล่ะ บ่มีมันก็สิเป็นหยังล่ะ เออ คนเฮาขนาดผู้เขารวยๆ เขากลับบ่มีหยังรวยกว่าข่อย 100 ล้าน 1,000 ล้าน อะข่อยพี่สัง เออ อันเงินมีเงินดำแสน ถ้าสิเว้า บัดมันสิบ่มีมา มันก็สิเป็นอีหยัง เออ นะ กลับว่าอัน แต่ที่แน่ๆ นะ กูฮู้แล้ว มึงบ่มีที่ซุกหัวนอนน่ะ เอาโกยนอนใส่ก็ได้อีหล่า ที่ซุกหัวนอนนั่น ต่อให้มึงมีเฮือนใหญ่ราชวัง ถ้ามึงบ่มีงานมีการเฮ็ด มึงก็อยู่บ่ได้ แม่ก็ถามนะ การที่คนว่าคนอื่นไม่มีที่ซุกหัวนอน คันที่ว่าอีหลีน่ะ ซ้ำนอนน่ะ โลกนี้มันจั่งใหญ่เงินเด้อ เออ อยากนอนใสก็นอน คันมึงมีเงินในกระเป๋าน่ะ แม่น เออ อยากเอาคฤหาสน์ อยากเอาหรูส่ำใดก็ได้ เออ กูน่ะมันเฒ่าแล้ว บั้นปลายชีวิตแล้ว คนบั้นปลายชีวิตนี่เด้อ สิบอกไว้ให้เด้อ คือ ความคิดวัยรุ่นก็อีกแบบหนึ่ง อยากม่วน อยากเล่น อยากเที่ยว ความคิดกลางคนก็อยากหาเงินหาคำ อยากมีรถ มีเฮือน มีซาน มีเงินเก็บ ความคิดผู้เฒ่าก็อยากอยู่สงบเสงี่ยม อยู่แบบบ่ต้องให้มีผู้ใดมาวุ่นวาย นานๆ สังสรรค์กันที แม่น เพื่อนฝูงญาติพี่น้อง เออ ความคิดแต่ละยุคแต่ละสมัยมันบ่ได้คือกัน เออ บางคน ความคิดมึง บางคนความคิดผู้เฒ่า โอ้ กูอยากม่วนเด้ กูอยากกลับเป็นเด็กน้อยเด้ กะมี กะมี เออ คนเฮา แต่ว่าความคิดกูณตรงนี้ ณ ปัจจุบันนี้ ถามว่า เออ กูเคยมีเฮือน เออ กูมีเฮือน กูมีที่ กูมีนั่นมีนี่ กูมีเงินใช้บ่ขาดมือ เออ กูมีความสุขในจุดนั้น กูก็มีความสุขอยู่ กูก็ยอมรับอยู่ว่ากูมีความสุขในจุดนั้น แต่ในปัจจุบันนี้กูบ่มีหยัง เออ เวลานั้นน่ะด่าแม่ กรรมที่ด่าแม่ เว้าใส่แม่ สุดท้ายมาก็บ่ม่มแม่ ก็เลยสิเว้าอธิบายให้ฟังซะ คำว่าบ่ม่มแม่นี่ ลูกทุกคน แม่นแม่ สมมุติว่าถึงวาระแม่บ่ได้อยู่นำลูกแล้ว กลับสิเป็นภาระไผ ก็ลูกหลานคือเก่าเฮ็ดให้ อันนี้เด้อ นะ คนอื่นก็คือคนอื่น เขาบ่สามารถที่มาซ่อยเหลือครอบครัวเฮาได้ตลอดเวลา เขาบ่สามารถ เวลาแม่ข่อยเจ็บเป็น ลูกหลานก็ต้องแล่นใส่กูก่อนหมู่อีก บ่แม่นคนอื่นเด้ คนอื่นบ่สามารถสิแล่นวิ่งมาก่อนลูก บ่แม่นเด้ เป็นไปบ่ได้ ก็คือกัน ข่อยบ่มีหม่องอยู่หม่องเซา ข่อยสิไปวิ่งพึ่งคนอื่นบ่ได้เด้ ข่อยก็ต้องพึ่งแม่ข่อย อันนี้ก็ต้องเข้าใจนะ เออ ข่อยสิเห็นนั่นคนอื่นดีกว่าแม่ข่อย มันก็เป็นไปบ่ได้อีก ครอบครัวคนเฮา ชุมเจ้าบ่เคยผิดกันกับพ่อกับแม่บ่ บ่เคยบ่ อาจสิเคย แต่บ่ได้ออกโซเชียลเนาะ ข่อยอาจสิผิดพลาดในการที่ผิดกันกับแม่แล้วมาออกโซเชียล มันก็เลยตาหน้าให้คนอื่นแนมเฮา เฮาเป็นคนบ่ดีบัดนี้ เออ เอายอมรับอยู่มันบ่ดีดอก เฮ็ดใส่พ่อใส่แม่นะ ข่อยก็ฮู้ บ่แม่นว่าข่อยบ่ฮู้ เออ มันอาจจะเป็นคือซุมเจ้าเว้าหั่นแหละ กำที่แม่ด่า กำที่แม่สาปแช่ง มันอาจจะแม่น คำพ่อคำแม่ด่า คำพ่อคำแม่เว้านี่มันศักดิ์สิทธิ์ เออ กูฮู้มาตลอดหั้นแหละ สูบ่ต้องมาบอกกูดอก กูอายุใหญ่ปานนี้ละ กูเฒ่าแล้ว แม่นอายุใหญ่ เออ กูสิเข้า 40 ปีแล้ว อายุขนาดนะ กูฮู้มาตลอด เออ บัดสุดท้ายแล้วบ่ม่อมแม่ เออ แม่ก็บ่ม่อมลูกคือกัน สุดท้ายก็ได้ ชาวบ้านสิมาเบิ่งแม่แยงแม่ เวลาเจ็บเวลาเป็นบ่มีเด้อ มีแต่ลูกหลานเด้อ สิบ่หุ้มห่อ ใส่คำว่าเฮาบ่ม่อมแม่บ่ได้ดอก เฮามาเฮาก็ สิบอกไว้ให้เด้อ เฮาซื้อกินเอง เฮาเฮ็ด ในการที่มาอยู่ลาวคือจังซี่นะ เออ เฮาก็มาอาศัยแม่แม่นอยู่ มาอาศัยมาอยาก มาเฮ็ดอยากเฮ็ดกิน แต่ว่าทุกสิ่งทุกอย่างฉันก็ซื้อ บ่แม่นว่าฉันมาอยู่นำแม่กินนำแม่เบิดทุกอย่าง บ่แม่นเด้อจ้า ฉันก็ซื้อของฉันคือกัน ฉันซื้อของฉัน อาศัยเฮือนแม่เฮ็ดแนวกิน เออ ผัวฉันอยากกินเนื้อกินหยังฉันก็ซื้อ เออ บางเทื่อแม่ลาวซื้อมา ลาวก็ให้ลูกเฮ็ดให้กิน ก็กินนำกัน แม่กินนำลูก ลูกกินนำแม่ มันเป็นเรื่องปกติใด แม่ ครอบครัวนะ น้องนุ่งคือกัน เฮือนนางอ้นคือกัน ข่อยอยากไปข่อยก็ไป แม่นมันว่าบ่อยากให้ข่อยไป สมมุติว่ามันว่าบ่อยากให้ข่อย ข่อยก็ไปคือเก่า เพราะว่ามันเป็นน้อง มันบ่แม่นคนอื่น เออ ถ้าคนอื่นสิมาว่า ระวังเด้อ มันสิมาเฮือนซานน้องอ้น เก็บหั่นเก็บนี่เด้อ เมี้ยนไปเด้อ เดี๋ยวมันมากินของฟรี บ่มีจักเทื่อ คนแบบกูไปกินของฟรี กูไปหาลูกหาหลาน กูก็ซื้อไปข้าวต้มขนม ไผสิกินก็กิน บ่กินแล้วก็แล้ว เขามาเขาก็ซื้อมาให้น้องมานา เอื้อยน้องซุกูเป็นแนวนี้ ลูกแม่มอนทุกคนบ่มีคนขี้ถี่ เออ ทุกคนกับมีความสามารถไปพอไผพอมัน คือลุงเบิ้ล ลาวอยู่เฮือนอยู่ซาน ลาวก็เผาถ่านตัดไม้ ตัดไม้ขายไม้ เผาถ่านลาว ลาวก็ได้เงินเลี้ยงลาวเอง ถึงลาวอยู่นำแม่ แต่คนอื่นมองว่า เออ ลูกผู้ชายสองคนก็มาแหบกินนำแม่ มาอยู่นำแม่ อันนั้นน่ะ คนภายนอกเขาบ่ได้ฮู้นำ อ้ายข่อยเขาอยู่ เขาก็มีงานมีการเขา เขาเฮ็ดงานเฮ็ดการเขา นะ เขามีรายได้เขา คือบ่าวน้อยลาวมาอยู่ก็ไปเฮ็ดไม้ซอยอ้าย เออ ยามลาวลุกนึ่งข้าวล้างถ้วย ลาวก็เฮ็ดให้แม่ เฮ็ดได้ซะ ก็ได้แบ่งเบาภาระแม่ ถึงสิบ่มีรายได้เป็นเงินเดือนก็ตาม แต่เขาก็ เออ เขาขายไม้ขายถ่าน เขาก็ได้เป็นก้อนนะ เขาก็ได้มา เขาก็มาให้แม่ ก็ซื้อข้าวซื้อน้ำซอยกัน ของบ่อยู่เฮือนตัวเองสิไปอยู่ไส เออ แล้วคือข่อยนี่บ่ม่อมแม่ คำว่าบ่ม่อมแม่ ข่อยก็บ่ได้มาเป็นภาระเงินลาวในกระเป๋า ข่อยก็ใช้ของข่อยเอง บ่มีข่อยก็ยืมคนอื่น หรือว่าแม่ข่อยมีข่อยก็ยืมลาว ลาวให้ข่อยข่อยก็เอา ลาวบ่ให้ ลาวบ่มีหรอกว่าบ่ได้ ตามที่จริงนะ คันน้องมนต์บ่มีข่อยกับน้องวานานี่ ลาวก็มีสิทธิ์เข้ามาอยู่นำแม่ได้เต็มร้อย อ้าว เฮือนมูล ตรงนี้มันเป็นเฮือนมูล ไผอยากมาอยู่ก็มาอยู่ ก็มาอยู่ได้ เออ มาอยู่ได้ ทั้งนี้มันเป็นเฮือนมูล ข่อยก็มีสิทธิ์ เออ ถ้าแม่นขายไปข่อยก็มีส่วนได้คือกันในตรงนี้ สมมุติว่า อันนี้ข่อยก็บ่เอา อันนี้ เออ ลาวมีผัว อีแม่ลาวก็ไว้ให้ลูกหลานนี่ ลาวไว้ให้ลูกให้นั่น คือผู้ใดบ่มีเฮือนมีซานก็มาแบบนี้หั้นแหละ พี่น้องเอ้ย ซุเจ้าสิมาว่าข่อยบ่มุ่มพ่อบ่มุ่มแม่ ข่อยบ่ได้เป็นภาระพ่อแม่ใด ข่อยใหญ่มาตั้งแต่ข่อยก้าวออกไปจากเฮือนหลังนี้แล้ว ข่อยก็บ่ได้เป็นภาระเพิ่น เพราะว่าแม่ข่อยน่ะบอกไว้เลย ลาวบ่ได้เคยว่าสิมาเบิดเงินล้านเงินแสนนำข่อย นะ ข่อยบ่ได้เคยเฮ็ดหนี้เฮ็ดโทษให้ลาวลำบากใจ อันนี้มีผัวมาอยู่นำ เขาก็เลยมองในแง่คือว่ามากินนำแม่นะ ผัวข่อยลาวมา ลาวก็อ้ายเอื้อยน้อง ลาวก็ให้เกียรติเบิด เออ ก็เข้ากันดีกับพี่กับน้องข่อย บ่าวเพชร ลาวเข้ากันกับลุง กับลุงน้อย ลุงเบิ้ล นางอ้น เอิ้นลุงน้อย ลุงเบิ้ล ลุงน้อยเจ้าข่อยอยู่ เว้านัวหัวม่วนกัน บ่แม่นว่าซุมข่อยมาแล้วเขาสิแบบว่า อันนู้นอันนี้ อันนี้อันนั้น เออ ต้องทุกคนต่างให้เกียรติกันมาน่ะบ่ ลุงเบิ้ล เพิ่นมาจะใส่ลุงเบิ้ล ต้องเข้าใจนะ เออ อันใช้คำว่าบ่ม่อมแม่นะ อย่าสู่เว้าเถาะ เจ้าก็คือกันนั่นแหละ ถึงวาระเจ้าบ่มี เจ้าก็ต้องไปหาพ่อกับแม่เจ้า ถ้าเจ้ามีพ่อมีแม่นะ ถึงพ่อแม่เจ้าไปจากไปโลกใบนี้ กับลูกแม่ พ่อแม่เขาบ่ม่อมลูก ชาวบ้านเขาสิมาแล่นใส่ก่อน บ่แม่น ต้องลูกหลานนี่แหละ เออ คำว่าพ่อแม่บ่แม่นว่าถ่าจนว่าสุดท้ายเลยบ่มี เออ ว่าบ่แม่น แม่น มีก็มาคือเก่า บ่มีก็มาคือเก่า เพราะว่ามันเป็นสายเลือดสายสัมพันธ์ คือกันกับอันปู่แหลมย่าตาหั่นแหละ เวลาเราบ่มี เออ ลูกเอ้ย มีบ่เงิน ซีซ่า 500 อะ ถ้าเฮามีเฮาก็ให้ เฮาบ่มีเฮาก็บ่ได้ให้ อันนี้เว้าเปรียบเทียบให้ฟัง ก็คือกัน ถึงเฮาสิอยู่ไกล แต่ คู่มื้อนี่โทรศัพท์เนาะพี่น้อง มันบ่แม่นสมัยเขียนจดหมายหากัน 3 เดือนจั่งได้ใบ แม่นบ่ สมัยนี้มันสมัยปัจจุบัน มันเทคโนโลยี มีหยังก็โทรหากัน โทรหากันก็ส่ำอยู่นำกัน เห็นกันอยู่ในโทรศัพท์ คู่มื้อนี่ มันสะดวกสบาย เออ อย่าสุใส่ซะคำว่าบ่ม่อมแม่ แล้วก็สุใส่ซะคำว่าอายแทนนะ คำว่ากูไปคดโกงคนมาน่ะ กูเฮ็ดชีวิตล่มละลายแบบนั้น พอสิอายอยู่ เออ อันนี้กูก็สร้างของกูเอง สูสิฮู้ กูบอกกูมีเงิน บ่มีเงิน กูบ่ฮู้ กูก็บ่มี อิ๊ว กูมีอยู่ อย่างว่าขนาด มีอยู่บ่หลายดอก ติดบัญชี พอให้น้องมานากินขนมเดือนหนึ่งต่อเดือน พอได้จ่ายหั่นจ่ายนี่ พอได้ซื้อเสื้อผ้าให้ลูกใส่งามๆ เออ บ่หมายถึงว่าบ่มี บ่มีเลย มันก็อยู่บ่ได้เนาะ คนเฮาครอบครัวเลย เฮาก็ต้องมีแน่น้อยๆ อาจจะบ่มีฮอดแสน อาจจะมี 4-5 พัน 2-3 พัน ติดบัญชี เงินเดือนออกก็ได้กินดีกินแซ่บ เพราะว่าเฮาก็ต้องฮู้ว่า เออ รายรับเฮามันบ่คือแต่เก่า เฮาก็ต้อง อันใดเฮาประหยัดได้เฮาก็ประหยัด บ่แม่นว่าเห็นเฮากินกะปู เห็นเฮากินหน่อไม้ จะสักแต่สิมาเว้าสรรหาแต่สิยัดเยียดให้เฮาเฮ็ดคือเก่า สมัยเก่าน่ะแม่นกูเฮ็ดได้อีหลี แล้วกูรายได้มื้อละหมื่นเนาะ ถ้าสิเว้า เออ สมัยนี้มันยัง มื้อละ 300 400 คนเฮามันก็ต้องกินตามรายได้ เออ ถ้าว่า เออ ต้องอวด สมัยตะกี้อวด เออ มีรถหลายคันเอามาล้างอวด อ้าว มันภูมิใจ บ่แม่นว่ามีรถหลายคันเอามาล้างอวด ผู้ใดมีเขาก็อวดกันเบิดแหละ มันเป็นการภาคภูมิใจของเจ้าของหามาได้ การเฮาถ่ายคลิปบ่แม่นว่าเฮาอวด ซั่นล่ะ ทุกคนที่เขาเฮ็ดคลิปอะ เขาอวดเบิดตัว อวดเงินอวดคำนะ เขาอวดเบิดตัวน่ะ อวดมันก็สิเป็นหยัง มันเป็นผลงานของเขา เออ โอ้ย ข้อยเห็นยูทูบเบอร์อันทางอัน อันผู้ใดคนมีทองมัน ได้เงินมาก็แทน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 ว่าซั่น อ้าว กูก็เฮ็ดตามผู้หลักผู้ใหญ่บอกกู กูบ่ได้เฮ็ดโดยพลการ ทุกวันนี้ก็มีคนซัพพอร์ตกูอยู่ เออ แต่บางเทื่อกูก็บ่ได้ออกอากาศ ว่าซั่นซะ ให้สู้ฮู้จัก รู้ไว้ซะเด้อ ซ่ำนี่แหละพี่น้องเอ้ย